ความรู้อันเกิดจากการได้ยินได้ฟัง น้อมนำเข้ามาเพื่อสิละความเห็นของเจ้าของนั่นแหละ บ่ได้ให้เชื่อเจ้าของเด้อ บ่ให้เชื่อความเห็นเจ้าของ เพราะทุกคนสรุปความเห็นคือเห็นแก่ตัวล้วนๆ อยู่แล้ว แต่ว่าความรู้ที่ได้ยินได้ฟังน้อมเข้ามา ละความเห็นแก่ตัวของเจ้าของออก จนว่ามันเบิดความอยาก ในความอยากได้และอยากเป็น อยากได้ก็เห็นแก่ตัว อยากเป็นก็เห็นแก่ตัว ว่าความรู้สิมีประโยชน์ อันนี้ ถ้าเป็นความรู้ทั้งโลก ทั้งเรียนสูง ทั้งร่ำรวย แต่ว่าไม่ช่วยใครเลย บ่มีประโยชน์จักอย่าง มีแต่โทษกับโทษ เพราะบ่สละความเห็นแก่ตัวออกได้เลย บ่อาจสามารถสินำความรู้เหล่านั้นมาเป็นประโยชน์แก่เพื่อนมนุษย์ ทั้งคนและสัตว์ได้เลย จึงบอกว่าเฮาบ่ได้เห็นค่าจักเม็ดในคนทั้งสัตว์ รวย ขี่เครื่องบินส่วนตัวก็ตาม ขับรถทองคำฝังเพชรก็ตาม บ่ได้มีประโยชน์หยังเลย ถ้าไม่ช่วยใครเลย คำว่าช่วยของหลวงพ่ออันนี้ คือโดยไม่หวังสิ่งใดตอบแทน ด้วยจิตที่ละความตระหนี่ ละความเห็นแก่ตัว ละ แล้วก็มีความปรารถนาและหวังดีกับผู้อื่นเหมือนกับหวังดีกับตน พุ้นเด้ เอาฮอด เอาหม่องหั้นเด้ บ่เอาเด้ ส่ำช่วยแต่หวังผลตอบแทน ไม่มีประโยชน์อะไรเลย มีตั้งแต่เห็นแก่ตัวหนักยิ่งกว่าเก่าอีก แม่นบ่ล่ะ